한 명 더 우리 사이 누연 아니면 연 나는 너만 있으면 Let's play forever I just wanna be a No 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 Let's play forever I just wanna be a Let's play forever I just wanna be a 사실 뭐 어? 야 내 거잖아 나 수빈이 최애란 말이야 아 일단 볼이 너무 빵빵빵하고 뭔가 뭐라고 해야지 잘 늘어나는 느낌이 있잖아 좋은 건가? 야 근데 수빈이 표정 되게 안 좋아 어 미안해 수빈아 언짢 언짢는데? 가위는 다 컸나 보다 이제 가위? 많이 컸지? 응 더 안 아니 더 안 크는 거 같아 응 안 덮냐? 여기? 아 나 시내 너무 취하다고 여기로 나왔어 우리 방금까지 물놀이 하다 와갖고 어 어 물 내려고 방금 휴닝이 어 안녕하세요 안녕하세요 어머니 안녕하세요 딸그다 안녕하세요 수빈이랑 말씀해서 예뻐 아하 죄송합니다 수빈이가 꼼꼼한 게 맞네 휴닝이가 꼼꼼치가 아니고 수빈이가 꼼꼼치 그쵸 이거 그래 공식에 공식에서도 나온 말이잖아요 수빈이가 더 많이 나가 휴닝이가 더 많이 나가 휴닝이가 더 많이 나가 아하 누가 더 많이 나갈까요 요즘에는 제가 좀 더 나가긴 해요 아 요즘엔 휴닝이가 더 많이 나가 포도주 포도주 수를 조금 덜 먹어 급 아닐까 한 từ 목소리가 웃긴 도움을 하 아무튼 뭐 저는 근데 이틀동안 아 저 지금 다리가 품질어질거 같아요 아니 일단 하금만해요 이틀 동안 너무 즐거웠다고 말하려 했는데 갑자기 말하다가 다리가 저릿저릿해져갖고 노선을 틀었어요, 지금 다리가 흔들어질 것 같다. 간지러워와 드라마 조합은 간지러워와 드라마 조합은 정말 마법의 섹션이었어. 섹션 2였거든요. 섹션 2에 이제 간지러워와 한 번의 암전 후에 바로 드라마로 이어지는 그 구간이 있었는데 그걸 제가 이제 3-1을 하고 시작하는데 가자! 수고하셨습니다! 수고하셨습니다! 시기 멋있다! 시기 멋있다! 이거 두 번의 맘에 카치이 아쉽고 근데 너무 아름다운 이 카치이 아쉽고 아직 ÉIN 하지만 내가 볼을 볼까? 어떻게 이렇게 네, 잘 만들어졌어. 가장 저의 기준은 야! 근데 휴닝카이 때문에 너무 많이 웃어서 넘어졌다 말 치우자 뭐 자 설거지할게요 미안해요 소스 넣은 거 야 이 형은 이긴다 진짜 이 형은 이긴다 원래 꼴찌 싸움이 제일 재밌어 봐줘요 형 나 진짜 휴닝카이한테 지면 오늘부터 운동 시작한다 아 야 힘 빼 휴닝카이 왜 이렇게 빌려 시... 아 진짜 경제하지마 시...작 야 윤희가 형이야 형 빨리 찍어줄라 야 나 리더다 윤희야 운동 한번 시켜주자 뭘 잘못했어요 오늘 같이 아이스크림 먹을래? 입으로 씨름하는 수빈씨 오늘 형이 빙수 살게 어우 아니 너 오늘 나와서 운동해 어디로 들어가? 할리 이거지? 형 1 응 이제 시작인 거 알죠? 우리는 빨리 찾아갖고 아이템 교환하자 아이템에서 저희 동맹 맺어가지고 세 명 괴롭히죠 그래 그래 좋아요 아 뭐 카운터 그냥 계속 거기 있어요 저희는 아이템 들어가면 되나요? 저희 이제 각자 위치해서 게임 시작하도록 하겠습니다 네 안쪽으로 들어갈게요 랄라 먼저 안에 있는 거 다 털어놓을게요 좋아요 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 그러면 마무리 짓도록 하겠습니다 지금까지 뚝딱뚝딱 공작 시간이었습니다 오늘은 캠핑 지금까지 뚝딱뚝딱 공작 시간이었습니다 안녕 저녁 맛있게 드시고 남은 여 아 너무 찍고 싶어가지고 멤버들이 나를 형 빼고요 그리고 아 주님은 맞다 오 오 오 예 아 없어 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 아 떼 야 야 다 보인다고 네 오늘 저희가 무용 연습실에서 이제 이렇게 재밌게 댄스 챌린지 댄스 챌린지를 해봤는데요 이번 저희 제로 바이 원 러브송으로 컴백했으니까 많은 사랑 부탁드리겠고요 저희 많은 사랑 부탁드리겠고요 저희 키워드 댄스 저희 이제 그러면 키워드 댄스 보여드리도록 하겠습니다 그러면 키워드 댄스 보여드리도록 하겠습니다 얼어 얼어 또 이런 게 있지 내가 너무 사랑한 나머지 너 네포카 담아왔구나 그럼 네포카 아니야 미안해 미안해 나랑 닮아왔고 내가 이 정도로 찐 팬이란 말이야 멋있다 네포카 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 코스 Kathryn 네포카 단 claim I just wanna be a-